హాయ్ హలో నమస్తే అండి, వెల్కమ్ టు ఎస్ఆర్ రియల్ ఎస్టేట్. నా పేరు సురేష్. మీరు చూస్తున్న ఇలాంటి టోటల్గా 3 ఎకరాలు. ఈ 3 ఎకరాలు అమ్మడానికి రైతు రెడీగా ఉన్నాడు. అయితే ఈ 3 ఎకరాలకి మనకు టోటల్గా బ్లాక్ సాయిల్ ఉంటుంది. మనకు ఇది ఓన్లీ ట్రాక్టర్ వే ఉంటుంది, అక్కడ దాకా ట్రాక్టర్ వే ఉంటుంది ఈ సైట్ వరకు. దీనికి నియర్ బై ఎల్లంపల్లి ప్రాజెక్టు ఉంటుంది. ఇది అంతర్గం మండలంలో ఉంది ఈ సైటు. అంతర్గం మండలం కేంద్రానికి 6 కిలోమీటర్ డిస్టెన్స్లో ఈ సైటు ఉంటుంది. ఇది పెద్దపల్లి జిల్లాలో ఉంది. ఇది ఫర్ ఎకరానికి వచ్చేసరికి రైతు 18 లక్షలు చెబుతున్నాడు. ప్రైజ్ నెగోషియబుల్. ఒకవేళ మీకు ఇంట్రెస్ట్ ఉంటే నాకు ఫోన్ చేయగలరు. నా నెంబర్ 9533344106.